코골이 때문에 힘드시다고요? 그렇다면 오늘 영상 놓치지 마세요. 여러분의 편안한 잠을 위해 고요잠 비강 확장기를 소개해 드릴게요. 코 구조를 세심하게 연구한 디자인으로 코 속 깊은 곳, 비강을 부드럽게 확장시켜 편안한 호흡을 도와주거든요. 무려 2.9g 초경량이라 착용했는지도 모를 만큼 가볍고 숙면을 방해하지 않아요. 콧구멍이 넓어질까 걱정되신다고요? 전혀 걱정 마세요. 안전하게 설계되었답니다. 사용법도 정말 간단해요. 깨끗한 코에 살짝 착용하고 편안하게 잠들기만 하면 끝. 코골이 때문에 괴로웠던 밤, 이제 고요잠 비강 확장기로 시원한 숨기를 열고 꿀잠 주무세요. 정말 많은 분들이 코골이 스트레스에서 벗어나셨다고 해요. 특히 여행 가서도 숙소 걱정을 할 만큼 심했던 분들은 고요잠 덕분에 마음 편히 여행할 수 있게 되었다고요. 휴대도 간편하고 디자인도 깔끔해서 좋다는 후기가 많았어요. 착용하면 확실히 숨쉬기가 편안해져서 아침에 개운하게 일어난다고요. 심지어 코골이 때문에 아내분이 잠을 못 주무실 정도였다는 분도 계셨는데 반신반의하며 사용해보니 코골이가 눈에 띄게 줄었다고 해요. 착용감도 불편하지 않고 가벼워서 잠들 때 전혀 거슬리지 않는다네요. 덕분에 부부 모두 숙면을 취하고 있다니 정말 진작 구매할 걸 그랬다는 후기가 많답니다. 여러분도 고요잠 비강 확장기로 편안한 수면 경험해보세요.